Μετὰ ταῦτα δέ, ἔπων, ἀπέκασον τὸ οὕτω εἴπατε τὴν χρημετέραν πρύσιν παιδείας τε περίκαια παιδευσίας. Οἱ δέ γὰρ ἀνθρώπους χοίων ἐν καταγέῳ οἰκέσαι σπελαιῶδαι, ἀναπεπταμένην πρὸς τὸ φῶς τὴν ἔσοδον ἐκροῦσαι ἢ μακρὰν παραπᾶν τὸ σπέλαιον. Ἐν ταύτῃ ἐκ παίδων ὄντας ἐν δεσμοῖς καὶ τὰς κέλη καὶ τοὺς αὐξίνας, ᾥστε μένειν τε αὐτοὺς ἔσται τὸ πρόσθιν μόνον χωρᾶν. Κύκλοι δὲ τὰς κεφαλὰς ὑπὸ τοῦ δεσμοῦ ἀδυνάτους περιάγειν. Φῶς δὲ αὐτὸ εἰς ποῦρος ἄνωθεν καὶ πώρωθεν καόμενον ὅπισθεν αὐτῶν. Μεταξὺ δὲ τοῦ ποῦρος καὶ τῶν δεσμωτῶν ἐπάνω χοδὸν παρχὴν ἴδε τε χίον παροικοδομημένον, ὥσπερ τοῖς θαυματοποιοῖς πρὸ τῶν ἀνθρώπων πρόκειται τὰ παραπράγματα, ὑπὲρ ὧν τὰ θαύματα δεικνύασιν. Χορῷ; ἐπχῇ. Χώρᾳ τοῖνν παρὰ τοῦτο τὸ τεχεῖον φέρον τὰς ἀνθρώπους σκεύειται παντοδαπά, ὑπερέχοντα τοῦ τεχείου, καὶ ἀνδριάντας καὶ ἄλλας δόοια, λιθινά τε καὶ ξύλινα καὶ παντόοια ἐργασμένα, χοίων ἔκος τοὺς μὲν φθεγγομένους, τοὺς δὲ σιγῶντας τῶν παραφερόντων. Ἄτοπον, ἐπχῇ, λέγεις ἑκόνα καὶ δεσμωτὰς ἀτόπους. Ὁμοίους ἡμῖν; Ἦν δ᾽ ἐγώ. Τοὺς γὰρ τοιούτους πρῶτον μὲν σεαυτῶν τε καὶ ἀλλήλων οἶ ἐάν τις ἑωρακέναι ἄλλῳ πλὴν τὰς σκιὰς τὰς ὑπὸ τοῦ ποῦρος, εἰς τὸ κατ᾽ ἀντικροῦ αὐτῶν τοῦ σπελαίου προσπιπτούσας. Πῶς γάρ, ἐπχῇ, αἱ ἀκινήτους γε τὰς κεφαλὰς ἔχειν ἐναγκασμένοι εἶναι διὰ βίου. Τίδε τῶν παραφερομένων, οὐ ταὐτῶν τοῦτο; Τί μήν; Εὖ διαλέγεσθαι χοιοίτην πρὸς ἀλλήλους, οὐ ταῦτά σοι γείαν τὰ ὄντα αὐτοὺς νομίζειν ἀπερχορώιεν; Ἀνάγκη. Τίδε καὶ ἔχω τὸ δεσμωτήριον ἐκ τοῦ κατ᾽ ἀντικροῦ ἔχοι. Ὅποτέ τις τῶν παρειόντων φθέγξαιτο, οἶ ἐὰν ἄλλο τί αὐτοὺς ἡγέσθαι τὸ φθεγγόμενον ἢ τὴν παρειοῦσαν σκιάν; Μαδὶ οὐκ ἔγωγ, ἐπχῇ. Παντ᾽ ἅπας ἰδέ, ἦν δ᾽ ἐγώ, οἱ τοιοῦτοι οὐκ ἂν ἄλλο τι νομίζοιν τὸ ἀληθὲς ἢ τὰς τῶν σκευαστῶν σκιάς. Πολλὴ ἀνάγκη, ἐπχῇ. Σκόποι δέ, ἦν δ᾽ ἐγώ, αὐτῶν λύσειν τε καίασιν τῶν τε δεσμῶν καὶ τῆς ἀφροσύνης χοία τις ἂν ᾖ, ἢ φύσει τοιάδε συμβαίνοι αὐτοῖς. Ὅποτέ τις λυθῇ καὶ ἀναγκάζοιτο ἐξάιφνης ἀνίστασθαί τε καὶ περιάγειν τὸν αὐξῖνα καὶ βαδίζειν καὶ πρὸς τὸ φῶς ἀναβλέπειν. Πάντα δὲ ταῦτα ποιῶν ἀλγοὶ τε καὶ διὰ τὰς μάρμαρου γᾶς ἀδυνατοὶ καθορᾶν ἐκείνα, ὧν τότε τὰς σκιὰς ἑώρᾳ. Τί ἂν οἶ αὐτῶν εἶπειν, ἦ τις αὐτοὶ λέγοι ὅτι τότε μὲν ἑώρᾳ φλυαρίας, νοῦν δὲ μᾶλλον τι ἐγγυτέρῳ τοῦ ὄντος καὶ πρὸς μᾶλλον ὄντα τετραμμένος ὀρθότερον βλέποι, καὶ δὲ καὶ ἕκαστον τῶν παρειόντων δεικνοὺς αὐτοὶ ἀναγκάζοι ἐρωτῶν ἀποκρίνεσθαι ὅτι ἔστιν. Οὐκ οἶ αὐτῶν ἀπορεῖν τε ἂν καὶ ἡγέσθαι τὰ τότε χωρώμενα ἀληθέστερα ἢ τὰ νοῦν δεικνούμενα. Πολλοῦ γε, ἐπχῇ. Οὐκ οὖν κἀν ἦ πρὸς αὐτὸ τὸ φῶς ἀναγκάζοι αὐτὸν βλέπειν, ἀλγεῖν τὰ ἀνταώματα καὶ φεύγειν ἀποστρεφόμενον πρὸς ἐκείνα ἀδύναται καθορᾶν, καὶ νομίζειν ταῦτά τοι ὄντι σαφέστερα τῶν δεικνουμένων. Οὕτως, ἐπχῇ. Ἡδέ, ἦν δ᾽ ἐγώ, ἐντεῦθεν χέλκοι τις αὐτῶν βίαι διὰ τραχείας τῆς ἀναβάσεως καὶ ἀνάντους, καὶ μὴ ἂν ᾖ πρὶν ἐξελκούσειν εἰς τὸ τοῦ ἡλίου φῶς. Ἄρα οὐχ ἰοδουνᾶσθαί τε ἂν καὶ ἀγανακτεῖν χελκόμενον, καὶ ἐπειδὴ πρὸς τὸ φῶς ἔλθοι, αὐγῆς ἂν ἔχοντα τὰ ὄμματα μεστά, χωρᾶν οὐδ᾽ ἂν χένδυνασθαι τὸ νοῦν λεγομένον ἀληθῶν. Οὐ γὰρ ἄν, ἔπφη, ἐξαἴπνις γε. Συνετέας δὲ οἱ μαιδέοιταν αἱ μέλοιτάνῳ ψεσθαὶ, καὶ πρῶτον μὲν τὰς σκιὰς ἂν ῥαῖστα καθορῶ, καὶ μετὰ τοῦτο ἐν τοῖς οὐδασὶ τὰ τε τῶν ἀνθρώπων καὶ τὰ τῶν ἄλλων εἴδωλα, ὕστρων δὲ αὐτά. Ἐκ δὲ τούτων τὰ ἐν τῷ οὐρανῷ καὶ αὐτῶν τῶν οὐρανῶν νύκτωρ ἂν ῥαίων θεάσαιτο, προσβλέπων τὸ τῶν ἀστρῶν τε καὶ σελήνης φῶς, ἢ μεθ᾽ ἡμέραν τῶν χήλιών τε καὶ τοτοῦ χηλίου. Πῶς δ᾽ οὐ; Τελευταῖον δὲ εἶμαι τὸν χήλιον, οὐκ ἐν οὐδασιν, οὐδέν ἄλλῳ τρίαι ἕδραι φαντάσματα αὐτοῦ, ἀλλ᾽ αὐτὸν καθ᾽ αὐτὸν ἐν τῇ αὐτοῦ χώρει δύναιταν καθιδὴν καὶ θεάσασθαι οἶός ἐστιν. Ἀναγκαῖον, ἔπφη. Καὶ μετὰ ταύτὰ νῆδε συλλογίζοιτο περὶ αὐτοῦ, ὅτι οὕτως ὁ τάσ᾽τε χώρας παρέχων καὶ ἐνιαυτούς, καὶ πάντα ἐπιτροπεύων τὰ ἐν τῷ ἱχορωμένοι τόποι, καὶ ἐκείνων ὧν σφῆς ἑώρων τρόπον τινα πάντων αἴτιος. Δῆλον, ἔπφη, ὅτι ἐπὶ ταύτὰ ἄν μετ᾽ ἐκείνα ἔλθοι. Τί οὖν, ἀναμιμνησκόμενον αὐτὸν τῆς πρώτης οἰκήσεως καὶ τῆς ἐκεῖ σοφίας καὶ τῶν τότε συνδεσμωτῶν, οὐκ ἀνοիεῖ αὐτὸν μὲν εὐδαιμονίζειν τῆς μεταβολῆς, τοὺς δὲ λυεῖν; Καὶ μάλα. Τί μαῖδε καὶ ἔπαινοι, αἴτινες αὐτοῖς ἦσαν τότε παραλλήλων, καὶ γέρᾳ τοι ὀξύτατα καθοροῦντι τὰ παριόντα, καὶ μνημονεύοντι μάλιστα ὅσα τε πρότερα αὐτῶν καὶ ὕστερα ἐώθη καὶ ἅμα πορεύεσθαι, καὶ ἐκ τούτων δὲ δυνατότατα ἀπομαντευομένοι τὸ μέλλον ἥξειν, δοκεῖσαν αὐτὸν ἐπιθυμητικὸς αὐτῶν ἔχειν, καὶ ζηλοῦν τοὺς παρ᾽ ἐκείνοις τιμωμένούς τε καὶ ἐνδυναστεύοντας, ἦ τοτοῦ Ὁμήρου ἂν πεπονθέναι, καὶ σφόδρα βούλεσθαι ἐπάρουρον εὄντα θητευέμεν ἄλλοι ἀνδρὶ παρακλῆροι. Καὶ ὅτι οὖν ἂν πεπονθέναι, μᾶλλον ἐκείνά τε δοξάζειν καὶ ἐκείνος δεῖν. Οὕτως, ἔπφη, ἐγὼ γοήμαι, πᾶν μᾶλλον πεπονθέναι ἂν δέξασθαι, ἢ ζῆν ἐκείνος. Καὶ τόδε δὲ ἐνόησον, ἣν δ᾽ ἐγώ. Ἦ πάλιν ὅτι οὕτως κατὰ βάσις τῶν αὐτῶν τάκων καθίζοιτο, ἆρ οὐ σκότους ἂν ἀνάπλεος σκοίῃ τοὺς ὀφθαλμοὺς, ἐξαἴπνις ἥκον ἐκ τοῦ χηλίου; Καὶ μάλα γ᾽ ἔπφη. Τὰς δὲ δὲ σκιὰς ἐκείνας πάλιν ἦ δέοι αὐτὸν γνωματεύοντα διαμιλᾶσθαι τοῖς ἀεὶ δεσμώταις ἐκείνοις, ἐν οἷ ἀμβλουῶθι, πρὶν καταστῆναι τὰ ὄμματα, οὕτως δ᾽ ὁ χρόνος μὴ πάνου ὀλίγος ᾖ τῇ συνηθείᾳ, ἆρ οὐ γέλωταν παράσχοι, καὶ λέγοιτο ἂν περὶ αὐτοῦ, ὡς ἀνὰ βάσανο διεφθαρμένος ἥκει τὰ ὄμματα, καὶ ὅτι οὐκ ἄξιον οὐδὲ περάσθαι ἀνοιέναι, καὶ τὸν ἐπιχειροῦντα λύειν τε καὶ ἀνάγειν, ἦπος ἐν ταῖς χρυσῆ δύναιντο λαβεῖν καὶ ἀποκτείνειν, ἀποκτενοῦναι ἂν. Σφόδρα γ᾽ ἔπφη. Ταύτην τοῖν οὖν, ἣν δ᾽ ἐγώ, τὴν εἰκόναν, ὦ φίλε Γλαῦκον, πρὸς αὐτέων ἅπασαν τοῖς ἔμπροσθεν λεγομένοις, τὴν μὲν διόψεως φαινομένην ἕδραν, τῇ τοῦ δεσμωτηρίου οἰκήσει ἀφωμοιοῦντα, τῷ δὲ τοῦ πυρὸς ἐν αὐτῇ φῶς, τῇ τοῦ χηλίου δυνάμει, τὴν δ᾽ ἄνω ἀνάβασιν καὶ θέαν τῶν ἄνω, τὴν εἰς τὸν νοητὸν τόπον τῆς ψυχῆς ἄνοδον τιθής, οὐκ ἁμαρτήσει τῆς γημῆς ἐλπίδος, ἐπεὶ δὲ ταύτης ἐπιθυμοῖς ἀκούειν. Θεὸς δ᾽ ἐπ᾽ οὗ οἶδεν ἢ ἀληθὴς οὖσα τυγχάνει. Τάδ᾽ οὖν ἐμοὶ φαινόμενα οὕτω φαίνεται. Ἐν τοὶ γνωστοὶ τελευταία ἡτοῦ ἀγαθοῦ ἰδέα καὶ μόγις ὁρᾶσθαι. Ὀφθῆσα δέ συλλογιστέα εἶναι ὡς ἄρα πᾶσι πάντων αὕτη ὀρθῶν τε καὶ καλῶν αἰτία. Ἐν τε ὁρατοὶ φῶς καὶ τὸν τούτου κύριον τεκοῦσα. Ἐν τενὸ ἔτοι αὐτὴ κηρίᾳ ἀλήθειαν καὶ νοῦν παρασχομένη, καὶ ὅτιδέ ταύτην ἰδεῖν τὸν μέλλοντα ἐμφρόνως πρᾶξιν, ἐὶ δίαι ἢ δημοσίαι. Συνόιομαι, ἐφή, καὶ ἐγώ, ὧν γε δὲ τρόπον δύναμαι.